دروس الأخلاق. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، وبعد. އާދެ، ޢިލްމުވެރިން ބަޔާންކުރައްވާ ގޮތުގަ، ޒުހުދުވެރި ކަމަކީ އާޚިރަތުގަ އެމީހަކަށް އެއްވެސް ފައިދާއެއް ނުވާނެ ކަންކަން ދޫކޮށްލުން. މި ކުރު ތަޢުރީފް ދެއްވާފަވަނީ، ޢިލްމުވެރިން ހަގީގަތުގަ މި ބަސްބަހުން ނުވަތަ ކަލިމަތަކުން މަދުވި ކަމުގަ ވިޔަސް ވަރަށް ފުން މާނަ އެކުލެވޭ ބަހެއް މީ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ثم أورثنا الكتاب الذين اصطفينا من عبادنا فمنهم ظالم لنفسه ومنهم مقتصد ومنهم سابق بالخيرات بإذن الله. މި އާޔަތުގެ މާނަޔަކީ، ދެން ތިމަން ރަސްކަލާނގެ އަޅުތަކުންގެ ތެރެއިން ޚިޔާރު ކުރެއްވި ބަޔަކަށް ފޮތް ވާރުތަ ކުރެއްވީމޭ. ފަހެ އެބައިމީހުންގެ ތެރެއިން އެމީހުންގެ ނަފްސުތަކަށް އަނިޔާވެރިވާ މީހުން އުޅެތެވެ. އަދި ހަމަ އެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމައެކަނި ވާޖިބު ކުރެއްވި ކަންތައްތައް ކުރަމުން ދިޔަ ބައެއްވެސް އުޅެތެވެ. އަދި ހަމަ އެހެންމެ ހެޔޮ ކަންތައްތައް ކުރުމުގަ ކުރިއަރާދާ މީހުން ވެސް އުޅެތެވެ. އާދެ، ޒުހުދުވެރި ކަމަކީ ހެޔޮ ކަންތައްތައް ކުރުމުގަ ކުރިއަރާ ގޮސްފާވާ ބޭކަލުން. އަދި އަޅުގަނޑުމެންގެ ސަލަފުއް ޞާލިޙުންނަށް ވިސްނާލާފި ކަމުގަ ވިޔަސް، ނުވަތަ އެ ބޭކަލުންގެ ތާރީޚަށް ބަލާލާފި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ޒުހުދުވެރިކަމުގެ ރިވެތި މިސާލުތަކެއް. އަލްއިމާމް އަޙްމަދު ބިން ޙަންބަލް ޒުހުދުވެރިކަން ބަޔާންކޮށްދެއްވާ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ޒުހުދުވެރިކަން ބެހެޔޭ ތިން ބަޔަކަށް. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ކަންތަކަކީ ޙަރާން ކަންތައްތައް ދޫކޮށްލުމެއް. އެއީ އާއްމު މީހުންގެ ކިބައިން ފެންނާނެ ޒުހުދުވެރިކަމެއް. ދެވަނަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަލާލް ކުރެއްވި ކަންތައްތަކުގަ އިތުރު ނުކުރާ މީހުންނެއް. ތިންވަނަ ކަމަކީ، އެމީހެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިކުރު ކުރުންމަތިން ދުރުހެލިކޮށްދޭ ކޮންމެ ކަމަކުން އެމީހާ ދުރުހެލިވުމެއް. މިއީ އެންމެ މަތީ ދަރަޖަޔަކީ ޒުހުދުވެރިކަމުގެ. އާދެ، އިމާމް އަޙްމަދު ބިން ޙަންބަލް މި ބަޔާން ކުރައްވަނީ، އިންސާނާ ދުނިޔޭގަ މުސްލިމަކު ޙަލާލް ކަންތައްތަކުގެ ތެރެއިން ވެސް އެކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދުމަކުރުން ދުރުހެލިކޮށްދޭ ކަމެއް ކަމުގަ ވާނަމަ، އެކަމުން ދުރުހެލިވުމަކީ އެއީ ޒުހުދުވެރިކަމެއް. އާދެ، މި ދަރަޖަޔަށް ދިޔުމަކީ ފަސޭހަ ކަމެއް ނޫން. ހަމަ އެހެންމެ މި ދުނިޔެ މަތީގަ ޙާޞިލްވާނެ އެންމެ މަތީ އެއް ދަރަޖަ. އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކިބައިން ވެސް ޒުހުދުވެރިކަމުގެ ފުރިހަމަ މިސާލު އަޅުގަނޑުމެންނަށް ފެނިފާވޭ. އެއްދުވަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގާތަށް މީހަކު އައިސް ސުވާލު ކުރަނީ، ޢަމަލެއް ކުރާނެ މަގެއް ނުވަތަ ޢަމަލެއް ދައްކާދޭށޭ. އޭނާ އެ ޢަމަލެއް ކުރުމުން ﷲ ތަޢާލާޔާ އަދި މީސްތަކުން އޭނާ ދެކެ ލޯބިވާނެ ޢަމަލެއް. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖަވާބުގަ ޙަދީޘް ކުރައްވަނީ، ازهد في الدنيا يحبك الله. ތިބާ ދުނިޔޭގަ ޒުހުދުވެރިވާށޭ. މާނަޔަކީ، ﷲ ތަޢާލާގެ މަތިން ޒިކުރު ކުރުން ދުރުހެލިކޮށްދޭ ކަންތައްތަކުން ދުރުހެލިވާށޭ. يحبك الله، ތިބާ ދެކެ ﷲ ތަޢާލާ ލޯބިވެވޮޑިގަންނަވާނެ. وازهد فيما في أيدي الناس يحبك الناس. އަދި މީސްތަކުންގެ އަތުގައިވާ އެއްޗެއް ހޯދަން ތިބާ މަސައްކަތް ނުކުރާށޭ. ނުވަތަ ތިބާ ކުރާ މަސައްކަތަކީ މީސްތަކުންގެ ކިބައިން މަންފާއެއް ލިބޭނެ ކަމެއް ކަމުގަ ހަދައިގެން ތިބާ މަސައްކަތް ނުކުރާށޭ. އޭރު މީސްތަކުން ތިބާ ދެކެ ލޯބިވާނެ. މި ޙަދީޘުން ލިބިގެންދާ ފައިދާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި އެމީހަކަށް ލިބުމަކީ އެއީ އެންމެ މަތީ ދަރަޖަކަން ނުވަތަ އެކަމަކަށްޓަކާކަން އަޅުގަނޑުމެން ކޮންމެ މުސްލިމެއް ވެސް އުޅެން ޖެހޭނީ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އުނގަންނާ ދެއްވާފަ ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބި ޙާޞިލް ކުރާނީ ކިހިނެއްކަން. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ ދުނިޔެމަތީގަ އުޅުއްވި އެންމެ މާތް ޞަޙާބީ ބޭކަލުންގެ ސީރަތަށް އަޅުގަނޑުމެން ބަލާލާފި ކަމުގައި ވިޔަސް، އަޅުގަނޑުމެންނަށް ޒުހުދުވެރިކަމުގެ ރިވެތި މިސާލުތަކެއް ފެނިގެންދާނެ. އެގޮތުން ޢުމަރު ރަޟިޔައްލާހު ޢަންހުގެ ސީރަތުގަ، ޢުމަރު ރަޟިޔައްލާހު ޢަންހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުވަސްވަރުގަ އެއްދުވަހު އެކަލޭގެފާނުގެ ގެކޮޅަށް ވަޑައިގަންނަވަނީ. ވަޑައިގަންނަވާއިރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޮންނަވަނީ އަވަހާރަފުޅު ލައްޕަވަން. ދެން އެ މަންޒަރު ފެނި ޢުމަރު ރަޟިޔަﷲ ޢަންހު ކީރިތި ކުރެއްވި. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ކީރިތި ކުރައްވާ އަޑަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހޭފުޅު ލައްވަވާ ސުވާލު ކުރެއްވި. ކަލޭގެފާނު ކީއްވެގެންތޯއޭ ތިޔަ ކީރިތި ކުރައްވަނީ؟ ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، ކިސްރާޔާ ރޫމުގެ މަތީ ރަސްރަސްކަލުން އަރާމު ސޯފާތައުގަޔާ އެނދުތައުގާ ނިދާއިރު، ﷲ ތަޢާލާގެ ނަބިއްޔާ އަވަހާރަފުޅު ލައްޕަވަނީ ބިންމަތީގައޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވީ މަތިވެރި އިރުޝާދެއް. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ކަލޭގެފާނު ނުއެއް ރުހޭނަންތޯއޭ، އެބައިމީހުންނަށް ދުނިޔެ ލިބިފަ އަހަރުމެންނަށް އާޚިރަތް ލިބުން. މިފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުންނަށް ތަޢުލީމު އުނގަންނަވާ ދެއްވާފަ. އަދި ޒުހުދުވެރިކަމަކީ ކޯއްޗެއްކަން ބަޔާންކޮށްދެއްވާފަ. ޢަލީ ރަޟިޔަﷲ ޢަންހުގެ ވާހަކައެއްގަ އެކަލޭގެފާނު މުސްލިމުންގެ އަމީރުލް މުއުމިނީން ގޮތުގަ ހުންނަވަނިކޮށް، އެއްދުވަހު އެކަލޭގެފާނު ފިހާރަތައުގަ އެކަލޭގެފާނުގެ އަތުގަ އޮތް ކަނޑިއެއް ވިއްކާލަން އުޅުއްވަން އުޅުން މަންޒަރު ޞަޙާބީ ބޭކަލަކަށް ފެނިވަޑައިގެންނެވި. ދެން އެބޭކަލަކު ސުވާލު ކުރެއްވި، އަމީރުލް މުއުމިނީން ކީއްތޯއޭ ތި ކުރައްވަނީ މި ފިހާރަތައުގަ؟ ދެން ޢަލީ ރަޟިޔަﷲ ޢަންހު ޖަވާބުގަ ވިދާޅުވި، ތިމަންނަ އަތުގަ މިވަގުތަކު ނެތޭ ފައިސާއެއް. ތިމަންނަ މި ކަނޑި ވިއްކާލައިގެން ފައިސާ ހޯދާލުމަށޭ ތިމަންނަ އައިސް މިއަދު މި އުޅެނީ. ދެން އެ މަންޒަރު ދުށް ޞަޙާބީ ބޭކަލުން އެކަމާ ޢަޖާއިބުވެ ސުވާލު ކުރެއްވި، ކަލޭގެފާނު ތީ އަމީރުލް މުއުމިނީނޭ. ތިމަންނަމެން ކަލޭގެފާނަށް ތިކަން ކޮށްދެއްވާ ހުށީމޭ. ނަމަވެސް ޢަލީ ރަޟިޔަﷲ ޢަންހު އެކަން އިންކާރު ކުރައްވާ ޖަވާބުގަ ވިދާޅުވެ، ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ މުދަލޭ، ތިމަން ކަލޭގެފާނުގެ އަމިއްލަ ފައިސާއިންނޭ ތިމަން ކަލޭގެފާނު މަސައްކަތް ކުރާނެ. ކޮންމެއަކަސް މިފަދަ އެތައް ރިވެތި މިސާލުތަކެއް އަޅުގަނޑުމެންނަށް ޞަޙާބީ ބޭކަލުންނާ އަދި ޢިލްމުވެރިންގެ ކިބައިން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އެހެންކަމުން އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން މިފަދަ ބޭބޭކަލުންގެ ކިބައިން ރިވެތި މިސާލުތައް ނަގާ، އެޔަށް ހެޔޮ ގޮތުގަ ޢަމަލު ކުރާ ބައެއްކަމުގަ ވުން. وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته. دروس الأخلاق.